హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సాయి గేమింగ్. సో ఇవాళ వచ్చేసరికి మన వీడియో ఏంటంటే ఫ్రీ ఫైర్ ఫ్రీ డైమండ్స్ ఎలా పొందాలి, సో వితౌట్ మనీ అనమాట. సో ఒక యాప్ అయితే ఉంది, అదైతే జెన్యూన్ యాప్. నేను వాడిన తర్వాతనే మీకైతే చెప్తున్నాను. సో లెట్స్ బిగిన్ అవర్ వీడియో. సో ఇంకా వీడియోని చూస్తున్న వాళ్ళు ఎవరు లైక్ చేయనట్లయితే ఫాస్ట్గా వెళ్ళి లైక్ చేసి, షేర్ చేసి, కామెంట్ చేసి, సబ్స్క్రైబ్ చేసుకుంటే పక్కన బెల్ ఐకాన్ ఉంటుంది, యాక్టివేట్ చేయండి. నేను ఏదైనా వీడియో అప్లోడ్ చేస్తే మీకు నోటిఫికేషన్ అనేది వస్తుంది. సో ఫస్ట్ ఇక్కడ డైలీ లాగిన్ ఉంది కదా, దాని మీద క్లిక్ చేస్తే ఇక్కడ 8 డైమండ్స్ ఉంది, క్లైమ్ అయితే వేసుకోండి. సో మనకి యాడ్స్ అనేది కామన్, దేంట్లో అయినా యాడ్స్ అనేది ఎక్కువ ఉంటుంది. సో ఇది వితౌట్ మనీ ఎర్నింగ్ డైమండ్స్ కాబట్టి ఇంకొంచెం యాడ్స్ అయితే ఎక్కువ ఉంటాయి. సో అయిపోతుంది. మీరు ఏ వీడియో గురించి చేయాలని చెప్పేసి కామెంట్ అయితే వేయండి. సో నేను ఏ వీడియో ఇద్దామని నాకు కూడా ఐడియా అయితే రావట్లేదు. సో మీరు ఎలాంటి టాస్క్ ఇచ్చినా కానీ నేనైతే చేస్తాను, ఎడిటింగ్ కానీ గేమింగ్ కానీ. సో ఈ టూలలో ఏదైనా కామెంట్ చేయండి, నేనైతే ఖచ్చితంగా రిప్లై అయితే ఇస్తాను. సో డైలీ లాగిన్ అయితే క్లైమ్ చేసాం, బ్యాక్ ఆల్రెడీ క్లైమ్డ్. సో ఫుల్ ఆఫ్ యాడ్స్ వస్తున్నాయి అన్నమాట. ఓకే, పైన అయితే 12 డైమండ్స్ ఉంది. అండ్ ఎలా విత్డ్రా చేసుకోవాలని కూడా చెప్తాను. ఇక్కడ టాస్క్ అండ్ అర్న్ ఉంది కదా, మీరు ఎక్కించిన వెంటనే రాదు. తర్వాత ఒక 3 ఆప్షన్స్ అయితే ఉంటుంది మీకు. టాస్క్ 3 వేస్తే మీకు 50 డైమండ్స్ అలా వస్తుంది అనమాట. సో స్క్రాచ్ అండ్ విన్ 20 ఆర్ ఎన్ని ఇస్తాడు, 5 డైమండ్స్. స్క్రాచ్కి అడ్వర్టైజ్మెంట్ అంటే కష్టమయ్యా. సో నాకు తెలిసి స్క్రాచ్కి రాదనమాట, ప్రతి స్క్రాచ్కి అడ్వర్టైజ్మెంట్ అయితే. బెటర్ లక్ నెక్స్ట్ టైం. తప్ప చూడాల్సిందే. సో ఇప్పుడు అంతా స్క్రాచ్ చేసేంత టైం లేదు, వీడియో లాంగ్ అయిపోతుంది. సో నెక్స్ట్ దానికైతే వెళ్ళిపోదాం. స్క్రాచెస్ చాలా ఉంటాయి అన్నమాట, 20 అలా ఉంటాయి. సో తర్వాత స్టార్స్ అయితే ఇద్దాం. స్పిన్ అండ్ విన్ అయితే ఉంది కదా, మనకు లోగో అయితే నాకు తెలిసి లక్ ఉంటే వచ్చిద్ది, లేదంటే లేదు. సో అది వచ్చిన తర్వాత ఏం చేయాలంటే మీ వేడి అడుగుతుంది, జస్ట్ పేస్ట్ చేస్తే అయిపోతుంది అన్నమాట. ఆ లోగో మీకు మెయిల్ నుంచి వస్తుంది. సో జెన్యూన్ యాప్ అనమాట. సో నాకు అంతా టాప్అప్ వేసుకోవడానికి, అలాగే ఒకవేళ విత్డ్రా చేసుకున్నంత డైమండ్స్ వస్తే అప్పుడు కూడా వీడియో వేస్తే విత్డ్రా చేసేటప్పుడు. సో ఈ 40 అయ్యేంత వరకు స్పిన్స్ అయితే చేద్దాం. చాలా తక్కువ, 100 ఎక్కువ డైమండ్స్ రావడం. $40 డైమండ్స్ వచ్చే లోపల స్పిన్స్ అయిపోతాయి అనుకుంటా నాకు తెలిసి. సో 40 వచ్చాయి. సో నెక్స్ట్ టాపిక్ వచ్చేసి ఇక్కడ కింద వాచ్ అని ఉంది. సో మీకు 10 వీడియోస్ వాచ్ చేస్తే మీకు 40 డైమండ్స్ అని వస్తుంది డైలీ. సో డైలీ 40 డైమండ్స్ అనమాట. సో 40 దాదాపు మీరైతే డైలీ 100 డైమండ్స్ కంటే ఎక్కువనే అట్నైతే వేసుకోవచ్చు. సో 100 డైమండ్స్కి అయితే గ్యారెంటీ వస్తుంది. 100 డైమండ్స్ ఖచ్చితంగా అర్న్ అయితే వేసుకోవచ్చు.
సో నెక్స్ట్ వచ్చేసి గివ్ అవే అనమాట. గివ్ అవే కూడా ఇస్తారు వీళ్ళు. అడ్వర్టైజ్మెంట్ ఇలా వస్తే కష్టం. ఇక్కడ చూసుకున్నట్టయితే గెట్ ఎ ఛాన్స్ టు విన్ 40,000 డైమండ్స్ ఎవ్రీ వీక్ బై కంప్లీటింగ్ దీస్ 2 ఫాలోయింగ్ స్టెప్స్ అనమాట అంట. సో రిక్వైర్మెంట్స్ సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ బెల్ ఐకాన్, షేర్ దిస్ యాప్ టు మినిమం 20 ఫ్రెండ్స్, గివ్ అస్ యువర్ రివ్యూ రేటింగ్ టు ఇంప్రూవ్ అవర్ యాప్. సో ఇక్కడ కింద మీకు అది దాని ఏమంటారు టెక్స్ట్ ఇచ్చారు అనమాట. దాని గురించి చదవండి. సో మనకే లక్ ఉంటే మనకు వస్తుంది. సో లక్ ఉండి వస్తుంది అనమాట. నెక్స్ట్ వచ్చేసి హెల్ప్. ఈ యాప్ గురించి ఏమైనా ప్రాబ్లం ఉంటే అక్కడ అడగాలన్నమాట. సో నెక్స్ట్ వచ్చేసి యాడ్స్ ఫుల్ అవుతున్నాయి. ఇలా బయటకు వచ్చిన తర్వాత కింద టాప్అప్ ఉంది కదా, దాని అయితే క్లిక్ చేయండి. యాడ్స్ అయితే ఫుల్ ఉన్నాయి. తిని బొజ్జుకోవా. సో ఈ యాప్ అయితే జెన్యూన్ అనమాట. నేను చేసే వీడియో అడ్వర్టైజ్మెంట్ యాప్ కాదు. సో ఒకవేళ ట్రై చేయండి, జెన్యూన్ కాకుండా కామెంట్ అయితే వేయండి. గెట్ డైమండ్స్ అని ఉంది కదా. సో మినిమం 5,000 డైమండ్స్ కావాలన్నమాట మనం మన అకౌంట్లోకి వేసుకోవాలంటే. సో గెట్ డైమండ్స్ అని క్లిక్ చేస్తే యూ డోంట్ హ్యావ్ ఎనఫ్ డైమండ్ టు గెట్ దిస్ ప్యాక్, ప్లీజ్ చెక్ యువర్ బ్యాలెన్స్. సో అంతా 5,000 తర్వాత దానిలోకి విత్డ్రా అయితే వేసుకోవచ్చు. తర్వాత 10,000 డైమండ్స్ విత్డ్రా వేసుకుంటే 900 డైమండ్స్ బోనస్ అంట. సో ఇదన్నమాట ఇవాళ వీడియో. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ ఇలాంటి వీడియోస్ చాలా ఉన్నాయన్నమాట. సో డైమండ్స్ అనే యాప్ కూడా చాలానే ఉన్నాయి జెన్యూన్వి. అవి కూడా మీతో షేర్ అయితే చేస్తాను.